చేతులు కట్టుకున్నావా? ఇప్పుడు చెప్పు, జ్యూస్ ఎందుకు తాగినావు? తెలియకుండా తిన్నావా? చాక్లెట్లు ఎన్ని తిన్నావు? తెలియకుండా తిన్నావు. బిస్కెట్లు ఎన్ని తిన్నావు? ఏమి తినలా. నీకేముంది ఇప్పుడు? నీకు జలుబు. ఇంకేముంది? అందరికి చెప్పు. ఏం చెప్తావు? జలుబు దగ్గు ఉన్నప్పుడు ఏమేమి చేయకూడదు చెప్పు. ఏం చేయకూడదు చెప్పు. చెప్పు. నువ్వు చెప్పకాకు, నువ్వు చెప్పు. జలుబు దగ్గు ఉన్నప్పుడు ఏం చేయకూడదు చెప్పు. చెప్పు, ఏమేం చేయకూడదు చెప్పు. ఏం తినాలా? దగ్గు, జలుబు, చాక్లెట్, లేస్, ఐస్ క్రీము, జ్యూస్. ఆయన ఎప్పుడు తినాలా? అన్ని రోజు బయటికి పోయేటప్పుడు బయటికి పోయేటప్పుడు తింటావో? జలుబు దగ్గు అన్నీ పెట్టుకొని తింటావో? పోతుంది. పోయిన తర్వాత తింటావా? ఉన్నప్పుడు తింటావా? పోయిన తర్వాత తింటా. ఉన్నప్పుడు తినవో? ఇప్పుడు మళ్ళీ నేను ఎందుకు తిన్నావు మరి? తెలియకుండా తిన్నావా? మాకు చెప్పు, అందరికి చెప్పు. జలుబు దగ్గు ఉన్నప్పుడు ఏం చేయకూడదు చెప్పు. నువ్వు ఫస్ట్ చెప్పు. ఇప్పుడు చెప్పు. జలుబు దగ్గు ఉన్నప్పుడు ఏం చేయకూడదు చెప్పు. చాక్లెట్, ఐస్ క్రీమ్, జ్యూస్, లేస్, బిస్కెట్ తినకూడదు జలుబు ఉన్నప్పుడు. కరెక్టా? తినకూడదు కదా? ఓకే.